朋友们好，带有切分音的节奏叫切分节奏。切分音一般都是重音，而其他的音是相对的弱音。它打破了正常的节拍重音规律，形成特有的音型，这是我们重点要掌握的内容。今天的难点在后面两行，要做到对休止符在不同位置的正确把握和每个音符的时值及音准的控制。我们现在跟着音乐练习吧，走起。哆来咪嗦，来咪嗦，拉西嗦发咪，哆西拉嗦，拉嗦发咪来，咪发咪来，咪来哆嗦，发咪来，拉嗦发咪，来咪来哆，哆西哆咪，发咪来来哆，哆来咪嗦，来咪嗦，拉西嗦发咪。哆西拉嗦，拉嗦发咪来，咪发咪来，咪来哆嗦，发咪来，拉嗦发咪，来咪来哆，哆西哆咪，发咪来来哆。